냉장고 정리가 쉬워지는 꿀템 4가지. 첫 번째 구디푸디 계란 트레이. 서랍형 계란 보관함으로 오래 사용해도 내구성 좋고 부드럽게 잘 열려 계란 꺼내쓰기 편해요. 위쪽 공간에 반찬통 둘 수 있어 공간 활용하기도 좋아요. 두 번째 음료 디스펜서. 깊숙이 들어있는 음료 꺼내기 힘들어 디스펜서에 깔끔하게 정리했어요. 하나 꺼내면 자동으로 튀어나와 편의점 온 것 같아요. 세 번째 크라프트 바구니. 냉장고 과일 칸은 딱 맞는 바구니 찾기 힘든데 이럴 땐 크라프트 바구니가 딱이에요. 종이 같아 보이지만 물과 습기에 강해 물세척 가능하고 사이즈도 다양해 맞춤 수납이 가능해요. 네 번째 프리파라 트라이탄 밀폐용기. 분명 밀폐용기인데 뚜껑 날개 없이 슬림해요. 버튼 하나로 완벽한 밀폐가 가능해 반찬 냄새도 새어 나오지 않아요. 아기 젖병에 사용하는 안전한 트라이탄 소재로 음식 데울 때도 뚜껑 열지 말고 버튼만 톡. 촉촉하게 진짜 맛있게 데워져요. 냉장, 냉동 모두 사용 가능하고 식세기에 뚜껑까지 착착, 열탕 소독까지. 김치 담아도 냄새, 색배임 걱정 없고 착착 겹쳐 자리 차지 없이 보관까지 완벽해요.